สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซี ทุกท่านครับ ได้มาแล้วครับพี่น้อง เลขบุญผลาวงในเนาะครับผม ครับ ผมก็สิจัดให้พ่อแม่พี่น้อง เพราะว่างวดที่ผ่านมาครับผม ได้มาคือได้ 118 เนาะ มันออก 171 อันนี้ก็คือทางช่องเป็นเพียงแนวทางเด้อพี่น้องเด้อ ครับผม โปรดใช้วิจารณญาณในการรับชมและก็ซื้อเนาะพี่น้อง ครับ เพราะว่าผมได้มาเมื่อสักครู่นี้ครับผม แล้วก็จะนำเสนอให้พ่อแม่พี่น้องได้เห็นนำกัน รับทราบนำกันเนาะพี่น้อง เพราะว่าเป็นมื้อเลขออก ว่าจะได้มาเพิ่นก็นั่งเอาอยู่เนาะพี่น้องเนาะ ครับ กว่าได้มาก็นำเสนอเลยครับพี่น้อง ครับ ส่วนเลขสี่หางก็ได้มาหางเดียวครับพี่น้อง คือ 245 ครับ ก็รอกันตั้งแต่เช้าเนาะครับผม ได้มา 245 ครับผม นี่คือก็ว่าเลขวงในก็ว่าได้เนาะครับผม เลขสี่หางคือได้มาหางเดียว 245 พี่น้อง ครับ ส่วนเลขที่นั่งเอานี่คือ 315 อันนี้คือให้หกประตูเด้อพี่น้องเด้อ หกประตู ครับ เอาหกประตูเด้อพี่น้องเด้อครับผม ครับ ครับ เพื่อได้เป็นแนวทางไปพินิจพิจารณาเบิ่ง ครับ แล้วก็สองตัวพี่น้อง คือ 45 ครับผม ได้มาแล้วครับผม เพิ่งนั่งเอาแล้ว ว่างหั้นละครับผม ครับ ครับ พอเสร็จแล้วก็ได้จัดให้พ่อแม่พี่น้องเลยครับผม คลิปสั้นๆ นี้เอาไปให้เพื่อพินิจพิจารณาเป็นแนวทางซื้อสลากกินแบ่งรัฐบาลครับ ถ้าแผงใดเพิ่นพอยังก็ไปหยิบไปหาเอาเด้อพี่น้องเด้อครับผม ครับ โดยความเป็นห่วงจากทางช่องครับ แล้วก็แอดก็ขอฝากช่องนี้ด้วยครับเด้อ ครับผม ฝากกดติดตาม กดซับสไครบ์ กระดิ่งแจ้งเตือนไว้ในเด้อพี่น้องเด้อครับผม เพื่อจะบ่ได้พลาดคลิปดีๆ ครับ คลิปสวยๆ ครับผม ครับ เอาซะละเนาะพี่น้องเนาะ ขอบคุณที่เข้ามารับชมคลิปสั้นๆ นี้ครับผม ขอบคุณทุกท่านจากใจครับผม ครับ คลิปหน้าค่อยพ้อกันใหม่เนาะพี่น้องเนาะ งวดหน้าค่อยพ้อกันใหม่ครับผม สวัสดีครับ จะลืมบ่ได้ก็คือ แอดบุญผลาก็ขอขอบคุณตัวเลขที่พ่อลาวโทรมาบอกเนาะครับเนาะ ก็ประสานกันตลอดครับผม ครับ ก็รอกันสำหรับตัวเลขตัวนี้ก็นั่งเอาอยู่ว่าซั่นครับผม จนได้นำมาเสนอให้พ่อแม่พี่น้องเอฟซีทุกท่านได้เห็นครับผม ก็ถือว่าเป็นฟ้าประทานหรือว่าเป็นบุญวาสนาที่ได้นำตัวเลขข้างหน้านี้มาให้พ่อแม่พี่น้องในวันหวยออกครับผม อาจจะล่าช้าแน่ก็ขออภัยมา ณ โอกาสนี้ครับผม เพราะว่าแอดได้มาก็ได้นำเสนอให้พ่อแม่พี่น้องได้รับทราบเลยครับผม ครับ เนาะ เอาตามนี้พี่น้องครับ คลิปหน้าค่อยพ้อกันใหม่ ขอบคุณทุกท่านที่ติดตามรับชมครับผม สวัสดีครับ